중국 저장성의 가정집에서 가스 폭발 사고가 발생했습니다. 어머니 황지아메이는 큰 위험 속에서도 아들을 구하기 위해 달려갔습니다. 폭발 당시 그녀는 부엌에서 요리를 하고 있었고 익숙하게 부엌 문을 닫아놓은 덕분에 아들 슈 류의 생명을 구할 수 있었습니다. 폭발로 인해 황지아메이는 신체 60에서 70%의 유도 화상을 입었지만 아들은 가벼운 상처만 입었습니다. 그녀는 심한 고통 속에서도 아들을 돌보며 남편과 함께 병원으로 향했습니다. 가족은 그 후 많은 기부를 받으며 도움을 받았습니다. 이 용감한 어머니의 사랑은 많은 이들에게 감동을 주었습니다.